วันที่บ่ 24 ก็อันน่ะ 14 หรือ 15 เดือนหน้านี่นะ 14 15 เดือนหน้าเนาะ ประมาณนั้นเนาะ ประมาณนี้นะ เมื่อวานนี่ไปหั่น ลาวเจ็บท้องวานนี่ ลักษณะแบบข้อยถามลาวว่า ถามบิลลี่ ถามว่าลูกลาวติงบ่เนี่ย ลาวว่ามันเจ็บ แล้วมันดึกๆๆๆ อย่างประมาณนี้นะ หลังจากข้อยปิดคลิปแล้วนะ ข้อยว่าลูกลาวติง แต่ว่าบางคนว่าลาวสิคลอดลูก เขาว่า บ่แม่น ลูกติงนั่นแหละ มันใหญ่แล้วมันติง มันติง โทษ มันถีบมันนั่นน่ะ มันถีบเนาะ มันน่ะเนาะ ใหญ่แล้วนั่นน่ะ แล้วมันถีบ แต่ว่าท้องลาวพัดเอ็ดออกลอกกันนี่ จะคือมันหันหัวลงนี่แหละ มันบางเทื่อก็ปัญหาแม่นมันอ่วย มันอ่วยเนาะ มันจะอ่วยโตนะ มันจะเอาหัวมา คันมันจะใกล้คลอดแล้ว คันมันอ่วย แม่นแหละ ยันอ่วยนั่นแหละ บางเทื่อคนเฮามันก็คลอดก่อนกำหนดก็มีเนาะ แม่น มันคือน้องตุ้มมันก็บ่ได้แข็งแรง แล้วก็บ่ได้ปกติ กราบสบายดี FC เบิดสุผู้สุคนนะพี่น้องเนาะ มื้อนี้สิมาอันนั้นเรื่องน้องตุ้มพี่น้องเอ้ยเนาะ เรื่องน้องตุ้มลาวเจ็บท้อง ซึ่งบิลลี่เองก็บ่ฮู้ว่าลาวเจ็บท้องอยากคลอดลูกบ่ หรือว่าลาวเจ็บท้องอีหยังนะ แต่ว่าเห็นทางอัน มื้อก่อนเห็นทางน้องเพิ่นไป เพิ่นก็บอกอยู่ว่า บิลลี่ก็บ่เคยเรื่องแนวนี้นะพี่น้องเอ้ย ก็เลยว่าบ่ฮู้ว่ามันเป็นย้อนสาเหตุหยังที่ลาวเจ็บท้อง บิลลี่คิดว่าลูกลาวติงเด้ เพราะว่าไปมื้อก่อนไปกับน้อง แล้วน้องถามว่าลูกติงอยู่บ่หยังประมาณนี้นะ เพราะได้เห็นน้องว่าเด็กน้อยคันแบบมันใหญ่มันอันนั้นแล้ว มันโดนๆมันสิติงหน่อยหนึ่งแล้วสิเจ็บเด้ลาวว่า แต่ว่าบิลลี่ก็บ่ฮู้ว่าแบบน้องสิได้ออกเดือนใด สิคลอดเดือนใด หรือว่าสิคลอดมื้อนี้ หรือว่าสิคลอดมื้ออื่น ซึ่งบิลลี่ก็ยังบ่ฮู้ที่แน่นอนพี่น้องเอ้ยเนาะ เพราะว่าทางมื้อน่ะไป พาไปกวดนะ หมอเพิ่นว่ายังอีกหลายอาทิตย์อยู่ เพิ่นว่ายังอีกหลายอาทิตย์อยู่ บัดฮอดมื้อหมอนัดแล้วจังมาอันนั้นอีกเทื่อนึง แต่ที่จะจื่อบ่ว่าหมอนัดวันที่เท่าใด น้องตุ้มมาจื่อบ่ หมอนัดวันที่เท่าใดจื่อบ่ บ่จื่อ บ่จื่อเนาะ ประมาณยังอีกหลายมื้ออยู่ พังเว้าเนาะ ประมาณตั้งแต่มื้อเฮาไปประมาณเดือนหนึ่งเนาะ แม่น เออ จังได้ไปหาหมออีกเทื่อนึงแม่นบ่ ประมาณ 2 เดือนต่อหน้านี่แหละ แล้วเพิ่นนัดไปเช็คสุขภาพบ่ แม่น วันคือว่าวันที่บ่ 24 ก็อันน่ะ 14 หรือ 15 เดือนหน้านี่นะ 14 15 เดือนหน้าเนาะ ประมาณนั้นเนาะ ประมาณนี้นะ เมื่อวานนี่ไปหั่น ลาวเจ็บท้องวานนี่ ลักษณะแบบข้อยถามลาวว่า ถามบิลลี่ ถามว่าลูกลาวติงบ่เนี่ย ลาวว่ามันเจ็บ แล้วมันดึกๆดึกๆ อย่างประมาณนี้นะ หลังจากข้อยปิดคลิปแล้วนะ ข้อยว่าลูกลาวติง แต่ว่าบางคนว่าลาวสิคลอดลูก เขาว่า บ่แม่น ลูกติงนั่นแหละ มันใหญ่แล้วมันติง มันติง โทษ มันถีบมันนั่นน่ะ มันถีบเนาะ มันน่ะเนาะ ใหญ่แล้วนั่นน่ะ แล้วมันถีบ แต่ว่าท้องลาวพัดเอ็ดออกลอกกันนี่ จะคือมันหันหัวลงนี่แหละ มันบางเทื่อก็ปัญหาแม่นมันอ่วย มันอ่วยเนาะ มันจะอ่วยโตนะ มันจะเอาหัวมา คันมันจะใกล้คลอดแล้ว คันมันอ่วย แม่นแหละ ยันอ่วยนั่นแหละ บางเทื่อคนเฮามันก็คลอดก่อนกำหนดก็มีเนาะ แม่น มันคือน้องตุ้มมันก็บ่ได้แข็งแรง แล้วก็บ่ได้ปกติ กะโตก็ได้น้อยหนึ่งพี่น้องเอ้ย บางเทื่อก็ยันออกก่อนกำหนดก็มี นั่นแหละ มันก็บ่แน่นอน บ่ได้เสมอไปพี่น้องเอ้ย แม่นแล้ว มันอ่วยแล้วก็เจ็บ เมื่อวานนี้หั่นข้อยไปหั่น ลาวเจ็บอยู่ เจ็บทำอิดนั่น นั่งเว้ากับข้อยดีอยู่ นั่งเว้าหัวอยู่ แต่ว่าบัดนี้มาแล้วพี่น้องเอ้ย เจ็บบัดนี้ เจ็บแล้วข้อยบอกว่าให้เจ้าไปนั่งเซาเมื่อยก่อน นั่งเซาเมื่อยหน้าซีดเข้าซีดเข้า เขาว่า อีหล่าขึ้นไปนอนอยู่เทิงไป แบบลาวก็ขึ้นไปนอนอยู่เทิงหั้นนะ แล้วบัดนี้ก็คือคราวหนึ่งอะเซาเจ็บ เอาคราวหนึ่งเจ็บอีกแล้ว อ้าว บัดนี้เฮาก็เบิ่งบ่หน้าบ่หลังก็เห็นเพิ่นไข้ๆแน่ก็มา แต่ว่าจักเพิ่นสิเจ็บอีกบ่ หรือว่าใดๆแหละ น้องตุ้มนี่พี่น้องเอ้ยเนาะ ลูกมันยังอ่วย อ่วยเข้าสองคอกสองคอนนั่นแหละ มันยากว่าลาวน้อย แล้วบางเทื่อเฮาก็คิดย้านว่ามันออกก่อนกำหนดเนาะ แล้วบัดนี้ผัวลาวก็บ่ได้ฮู้อิหยังใด คือเฒ่ากวางลาวก็บ่ได้ฮู้อิหยังใดพี่น้องเอ้ยเนาะ คือเด้อ ปกตินี่คนเฮานี่ ลูกได้เมียเนาะ จั่งซี้เนาะ เวลาท้องนี่ ทางแม่ย่า หรือว่าทางพ่อปู่ หรือว่าทางเอื้อยน้อง เขาก็สิเบิ่งแยง เอาฮากไม้อันนั้นอันนี้มาให้กิน แต่ว่าอันนี้พัดเขาเจ้าอยู่เฮือนไผเฮือนมันเลย แบบบ่ได้วุ่นวายนำกันเลย บิลลี่เบิ่งนะ หรือว่าอาจจะวุ่นวายนำกัน แต่ว่าเฮาบ่เห็นบ่พี่น้องเอ้ยเนาะ แต่เท่าที่บิลลี่เบิ่งก็เขาบ่ได้อ้อแอ้นำกันเพราะปานใด แบบอยู่ไผอยู่มันนะนะ อันเบิ่งเมียลาวเจ็บเมื่อวานนี่ เฒ่ากวางลาวก็บ่ฮู้จักสิเฮ็ดหยัง ลาวก็เบิ่ง เซาแล้วบ่ เซาแล้วบ่ หยังประมาณนี้นะพี่น้องเอ้ย เออ นั่นแหละเนาะ บิลลี่ก็ โอ้ บิลลี่ว่าสิเฮ็ดจั่งใดดีเด้ บิลลี่ก็บ่แม่นหมอพี่น้องเอ้ยเนาะ บ่ฮู้ บิลลี่ก็คิดใส่ว่าลูกลาวดิ้นนะ คิดว่าจั่งซั้น แต่ว่านี่ก็บ่ฮู้แล้ว เพราะว่าอยู่พุ้นมันก็บ่ได้มีช่องทางติดต่อกันเด้พี่น้องเอ้ย กับเฒ่ากวางเนาะ โทรก็โทรบ่ได้ โทรศัพท์ลาวก็บ่มีเนาะ ซึ่งคันสิไปหาก็มีแต่ว่าบางมื้อที่ขึ้นไปแหละจั่งได้ไปหาพี่น้องเอ้ยเนาะ บิลลี่ก็บ่ได้ไปคุมื้อดอก มื้อใดที่ว่ามีเวียกมีหยังก็บ่ได้ไป ถ้าว่ามีเวียกทางอื่น บิลลี่ก็สิไปเวียกตัวอื่นก่อนหั้นนะพี่น้องเอ้ยเนาะ แล้วจั่งเข้าไปจอบน้องเอาซี้นะ เพราะว่าบ้านน้องแต่นี่ไปบ้านน้องก็ไกลเติบได้พี่น้องเอ้ย แต่บ้านบิลลี่ไปนี่ก็ไกลเติบ ถามว่าไกลแฮงบ่ ก็บ่แฮงพี่น้องเอ้ยเนาะ ก็พอดีไปมาได้ แต่ว่าก็ไกลอยู่สำหรับบิลลี่พี่น้องเอ้ย แต่ว่าคือน้องตุ้มนี่หั้น ตอนนี้หั้นทางเงินนำลาวหั้นมีอยู่ประมาณ 2-3 ล้าน เงินที่สิคลอด แต่ว่าคลอดนี่มันบ่แม่นว่าคลอดธรรมชาติ มันเป็นได้ผ่าคลอด ผ่าคลอดมันก็สิมีค่ายม ค่ายา ค่าที่พัก ค่ากิน ค่าหยังนี่แหละพี่น้องเอ้ยเนาะ คือน้องของนี่แหละ เมียของผู้นี้ไปนี่ เมียของติงเซ็งไปนี่ เพิ่นก็เบิดอยู่ประมาณ 10 ปลายล้าน รวมค่ากินค่าอยู่เนาะ ค่าบัตรที่พงที่พัก ซื้อนั่นซื้อนี่แน่ ประมาณ 10 ปลายล้านแล้ววะ 10 ปลายล้านที่ลาวเว้านี่ก็ประมาณ 30,000 ปลายนี่แหละ แต่ว่ามันก็บ่ได้หมายความว่าสิเบิดประมาณนั้น แต่ว่าแต่ละคนนะการใช้จ่ายมันก็บ่คือกันพี่น้องเอ้ยเนาะ บางคนอันนี้ซื้อ บางคนก็อันนี้บ่ได้ซื้อ คือของน้องนี่ผัดเงินบิลลี่ช่วยแน่เด้ ช่วยนั่นนี่นั่นนี่แน่ ก็เลยเสียบ่ได้หลาย แต่ว่าน้องตุ้มนี่เนาะ ก็เห็น FC หลายคนเพิ่นก็ถามอยู่พี่น้องเอ้ยเนาะ เห็นบิลลี่ก็คือบิลลี่ว่าแหละพี่น้องเอ้ยเนาะ ถ้าว่ามีผู้ใหญ่เพิ่นมาบอกเนาะ เพิ่นว่านั่นนั่นนี่ บิลลี่ก็สิแจ้งเตือน แจ้งไปทาง YouTube นี่แหละ แต่ถ้าว่าบ่ทันมี บิลลี่ก็บ่ทันได้แจ้งพี่น้องเอ้ยเนาะ คือทางเบาใจนี่ก็เดี๋ยวสิถามเพิ่นเบิ่งก่อนว่ามีผู้ใหญ่ช่วยบ่พี่น้องเอ้ยเนาะ แต่ว่ามันขมั่งนี่น้องตุ้มนี่ ย้านแบบว่าย้านอย่างเดียวคือว่าย้านคลอดก่อนกำหนดน้องตุ้มน่ะ บิลลี่ก็บ่ฮู้ดอก แต่ว่าคิดย้านไว้ก่อนซื่อนะพี่น้องเอ้ยเนาะ ถ้าว่าบ่เกิดแฮ่งดี ถ้าว่าออกแบบธรรมชาติได้แฮ่งดี แต่ว่าทางหมอเพิ่นเว้าหั้นมันเป็นไปบ่ได้ดอก สิออกตามธรรมชาตินะพี่น้องเอ้ย น้องตุ้มมาก็โตน้อยแน่ แล้วก็ช่องคลอดแคบแน่ มันก็หลายอย่าง บัดนี้เลือดลาวก็บ่ได้หลาย แต่ว่าเลือดลาวก็กินนั่นกินนี่ที่บิลลี่ซื้อไปนั่นแหละ ที่ว่าเงินผู้ใหญ่เพิ่นฝากมาให้ซื้อยา แล้วก็ซื้อนั่นซื้อนี่ บิลลี่ก็แจ้งเพิ่นเนาะ มีแต่เท่านั้นแหละ แต่ว่าเงินโตสิคลอดสิหยังนี่ ที่ผู้ใหญ่เพิ่นฝากมานี่ก็บิลลี่ก็เอาไปมอบให้เพิ่นเบิดแล้ว น้องตุ้ม แล้วก็แจ้งทางผู้ใหญ่เรียบร้อยแล้วพี่น้องเอ้ยเนาะ แจ้งทางเจ้าของเงินเพิ่นแล้ว แล้วก็คันแม่นว่าพี่น้องเอ้ยเนาะ อยู่หั่นคันถืกช่วงยามฝนเด้อพี่น้องเอ้ย บิลลี่ขอเว้าก่อน บ่ให้ติบ่ให้อันนั้นกันเด้อพี่น้องเอ้ยเนาะ บิลลี่สิเว้าจั่งซี้พี่น้อง คันแม่นว่าถืกยามฝนเนาะ น้องตุ้มยังอยู่หั่น ถืกยังทน ยังบ่ทันคลอดลูก และยังบ่ทันได้ย้ายออกมาอยู่บ้านแม่ลาวซี้นะ มันสิเป็นปัญหาต่อการเดินทาง เพราะว่าหนึ่งมารถข่อยเข้าบ่ได้รถพี่น้องเอ้ย คันยามฝนมาแหละ ฝนตกแหละเข้าบ่ได้อยู่บ้านนะ เพราะว่ามันขึ้นไปแหละ มันเป็นทางแล้วมันเป็นทางชันลงซี้ มันเป็นดินดาก คันฝนตกลงมาแล้วมันสิมื่นทางบืนพูนนี่ ขึ้นไปมันก็ลงหั่นอีก ลงหั่นแล้วก็ขึ้นไปอีก ขึ้น มันเป็นโนน ขึ้นลง ขึ้นลง แล้วบัดนี้แหละ มันสิมีห้วย มีห้วยแล้วก็ขึ้น ถ้าว่าฝนตกถืกเปียกแล้วหนึ่งก็ถือว่ารถนี่มื่นแล้วนะ มื่นแบบมื่นเรื่อยไปเรื่อยมารถนะ นอกจากมอเตอร์ไซค์ มอเตอร์ไซค์กับว่ารถไถนา กับรถไถนาไปได้ แต่ว่ามัน ถ้าเพิ่นเว้านี่ก็สิประมาณ ยังอีกประมาณเดือนปลาย 2 เดือนพี่น้องเอ้ยเนาะ น้องตุ้ม แต่ว่ามันก็ต้องได้กะเกียมอันนั้นอันนี้ไว้พี่น้องเอ้ยเนาะ อีหยังกัน คันมีแน่แหละอุ่นใจ แต่คันบ่มีนี่ลำบากพี่น้องเอ้ยเนาะ คือลาวผัดอยู่หั่นผัด คันเมียคลอดนี่ สิคลอดนี่ คันสมมุติว่าบ่ทันเนาะ บิลลี่ไปช่วยบ่ทันจั่งซี้นะ ลาวก็ใส่รถจักรมานี่ก็สิยากเด้ แต่พุ้นขึ้นมาพี้พี่น้องเอ้ย มาโรงหมอนะ แต่บ้านลาวมาโรงหมอก็สิไกล ไกลเติบหนึ่งอยู่ แต่ว่าคือบิลลี่ก็บ่แม่นว่า สมมุติว่าบ่แม่นว่าน้องสิคลอดแล้วสิแล่นไปทันปุ๊บปุ๊บปั๊บปั๊บโลด บ่แม่นเด้พี่น้องเอ้ยเนาะ เฮาก็อยู่คนละบ่อนกัน คือบิลลี่อะอยู่เมืองพีนพี้ อยู่เมืองพีน แต่ว่าน้องอะอยู่เมืองเซโปน แต่อยู่เมืองเซโปนก็บ่ได้อยู่เมืองเซโปนเลย เซโปนลาวก็อยู่ทางนอกออกไปอีกพี่น้องเอ้ยเนาะ ลาวก็เข้ามาแต่ทางนอกนั่น มาหาตัวเมืองเซโปนเนาะ บิลลี่ก็ต้องแล่นแต่เมืองพีนขึ้นฮอดเมืองเซโปน แล้วจั่งไปฮอดบ้านลาว ก็ใช้เวลาแหน่จักหน่อย ถ้าบิลลี่ไปเด้อ แต่บ้านบิลลี่ไปนี่ คันบิลลี่แล่นรถประมาณ 100 หนึ่ง ประมาณ 100 หนึ่ง 110 100 หนึ่ง 110 นี่บิลลี่จะแล่นรถประมาณนี้ คันสมมุติว่ายังไวเนาะ กะสิประมาณราวๆ ชั่วโมง ชั่วโมงน้อยๆ ชั่วโมงปลายเนาะ ชั่วโมงปลายประมาณนี้แหละ เพราะว่าระยะทางขึ้นไปฮอดเซโปนนี่ก็ประมาณ 30 นาที น่าจะสิประมาณนี้แหละ ที่บิลลี่เคยจับเบิ่งนะตอนนั้น ประมาณ 30 ปลายนาที คือน้องตุ้มนี่ก็บ่แม่นว่าอันนั้นใดพี่น้องเนาะ บิลลี่ก็ฮักแพงลาวแหละกับผัวลาวพี่น้องเนาะ มีตัวใดที่ว่าดีๆ บิลลี่ก็บอกก็สอนน้องเบิด แต่ว่าทางน้องกวางลาวก็แบบบ่ได้ฮู้หยังหลายนะพี่น้องเนาะ แต่ว่าพ่อแม่ทางเมีย เอ้ย ทางผัวนี่พี่น้อง พ่อแม่ทางน้องกวางนี่ก็ เขาเจ้าก็บ่ค่อยได้อ้อแอนำกันเด้เนาะ คือพ่อลาวหั่นลาวก็บ่ได้ค่อยฮู้จักหยัง แต่ละมื้อละค่ำมาลาวก็สานแต่หวดลาวแหละ สานแต่กระหยังลาวแหละพี่น้องเอ้ย คือทางเอื้อย เอื้อยผัวลาวก็ เอื้อยน้องกวางเนาะ บิลลี่เอิ้นบ่อยากถืกปานใด เขาเจ้าก็ออกแต่ไฮ่เด้ ตื่นเช้ามาก็ออกแต่ไฮ่ไปสวนเขาเจ้าพู้นแหละ ค่ำๆ แลงๆ มาจั่งได้เจอ บางมื้อก็เขาเจ้ามาตอนเที่ยงๆ นั่นแหละพี่น้องเอ้ย มันยากตอนนี้แหละ ยากบ่อนว่ามันอยู่ไกลแน่ คันว่าอยู่ใกล้ๆ แน่ก็สิบ่ว่าหยังดอกพี่น้องเอ้ยเนาะ ซึ่ง ณ ตอนนี้เดี๋ยวนี้บิลลี่ก็บ่ค่อยจะพาน้องไปไสดุ เพราะว่าย้านน้องแบบเป็นนั่นเป็นนี่มามันยากพี่น้องเอ้ย เพราะว่าหนึ่งมาก็ คันลาวอยากไปซื้อเครื่องซื้อหยังก็มีแต่บิลลี่สิซื้อเข้าไปให้จั่งซี้นะ เออ ได้มีหยังมีหยังแล้วบิลลี่เข้าเมือแล้วบิลลี่ซื้อไปให้ เฮ้ย บิลลี่ก็เมื่อยนำน้องคือกันพี่น้องเอ้ยเนาะ อุกใจนำเพิ่นอยู่พี่น้องเอ้ยเนาะ คนกะโตน้อยๆ หนึ่งเด้พี่น้องเอ้ยเนาะ กะโตน้อยๆ หนึ่งกะโตนะ เด็กน้อยหากะ 12 13 ปีหนึ่งนะ น้องตุ้มกะเว้านำแบบอยากอายนำ คือพี่น้องเห็นนั่นแหละ เว้านำบิลลี่แต่เทื่อก็เว้านำแบบอยากหัวนำหั้นนะ ลาวยังน้อยแฮง แต่ว่าคันได้ไปกวดก็ดีคือกันเด้ บิลลี่ว่า เพราะว่าคือซาลาวเจ็บแนวนี้เนาะ บิลลี่ก็ยังบ่ได้พาลาวไปกวดซ้ำ เพราะว่าเป็นหยังคือว่าแนวนั้น เฮาคิดว่าลาวเจ็บแบบลูกดิ้นลูกหยังหั้นนะ บ่ได้ฮู้ เพราะว่าบิลลี่ก็อายุยังบ่หลาย แล้วก็ยังบ่เคยผ่านอิหยังมาหลายๆ เรื่องแบบนี้นะพี่น้องเอ้ย บิลลี่ยังบ่ฮู้ บิลลี่ก็เลยเข้าใจว่าเป็นแบบนั้น แต่แท้จริงแล้วจักมันสิเป็นแบบใดแล้วพี่น้องเอ้ยเนาะ คันลาวได้ไปกวดนี่ก็สิโอเคอยู่บิลลี่ว่า แต่ว่ามันยังบ่ทันฮอดมื้อหมอนัด คันแม่นว่าบิลลี่เข้าไปเนาะ เข้าไปบัดนี้ คันแม่นว่าน้องยังเจ็บอีกก็ ยังเจ็บแฮงก็จำเป็นแหละพี่น้องเอ้ยเนาะ ได้ไปกวดไปหยังเบิ่งก่อน กวดเบิ่ง เพราะว่าอยู่หั่นน่ะเขาก็อยากเฮ็ดเวียกเฮ็ดหยังก็มันค่อนข้างว่าอยากหนักแน่แหละ คือลาวไปไฮ่ผัดนำผัว ผัวไปถางไฮ่ผัดลาวผัดย่างนำผัว ย่างไปย่างไป คือบิลลี่สอนในคลิปนั่นแหละ ย่างแบบไกลเด้ บ่แม่นว่าใกล้ๆ เด้ ไฮ่เขาแนมเห็นอยู่ประมาณนี้ แต่ว่าประมาณ 2-3 กิโล 2-3 กิโลก็บ่แม่นว่าย่างทางตรงเด้ ย่างอันลงห้วย ลงห้วยมันจะเป็นฮ่อมภูเขาเด้พี่น้อง มันจะเป็นฮ่อมแบบนี้ ย่างลง ย่างลงแล้วก็ย่างขึ้นภูเขา แล้วก็ย่างลง แล้วก็ขึ้นไปฮอดภูเขา แนมเบิ่งคือว่าใกล้ แต่ว่ามันลง ขึ้นลง ขึ้นลงหั่น คือทางลาวก็เมื่อยนี่แหละ คันสิเว้ากัน คือบิลลี่เห็นมันก็เมื่อย เบิ่งเพิ่นส่งหยังมานี่ แล้วก็ทางผู้ใหญ่ใจบุญเนาะพี่น้องเอ้ย ที่ว่าเพิ่นอยากช่วยสร้างกระต๊อบ หรือว่าอยากช่วยเหลือเรื่องบ้านเรื่องหยังของน้องตุ้มเนาะ เพิ่นก็ยังอันนั้นอยู่พี่น้องเอ้ย ยังบ่แม่นว่าเพิ่นสิเฮ็ดเดี๋ยวนี้เนาะ ถ้าซะก่อนพี่น้องเอ้ย เพิ่นก็ถ้าเบิ่งซะก่อนว่าสิประมาณใดพี่น้องเอ้ยเนาะ ให้บิลลี่หาแบบแล้วก็คุยกับเพิ่นคักแน่ก่อนพี่น้องเอ้ยเนาะ แต่ก็ยังบ่ทันได้ฟันธงเนาะว่าสิได้แบบใด สิได้กระต๊อบบ่ หรือว่าสิได้หยัง แต่ว่าคันแม่นว่าได้กระต๊อบก็ มันก็ต้องกระต๊อบใหญ่กว่าของที่ลาวอยู่หั้นแหละ จั่งสิไคแน่พี่น้องเอ้ยเนาะ เพราะว่าทำอิดนะเพิ่นอยากซื้อกระต๊อบแบบเป็นหลังเลยนะ แบบว่าเขาเจ้าเฮ็ดเป็นหลังเลย ให้เขาเจ้าแก่ไปส่ง มันสิสบายกว่ามีบ่เพิ่นว่า แต่ว่าอยู่บ้านเฮานะมันหายาก มันบ่ค่อยมีพี่น้องเอ้ยเนาะ เพราะว่าเรื่องของนั่นเนี่ย มันมีก็มีอยู่ในเมืองพู้นแหละ บ่แม่นเมืองของบิลลี่เด้ ยันอยู่ในเมืองเซโนบ่ หรือว่าอยู่ในสะหวันนะเขตอาจจะมี แต่ว่ามื้อนี้หั่นบิลลี่ก็พังเบิ่งพี่น้องเอ้ยเนาะ บางเทื่อก็อาจจะได้เข้าไปหาน้อง บางเทื่ออาจจะบ่ได้เข้าไปพี่น้องเอ้ยเนาะ แต่ว่านี่ก็คิดอยู่พี่น้องเอ้ย คือเป็นห่วงลาวแหละเดี๋ยวนี้ เพราะว่าเห็นลาวเจ็บท้องเมื่อวานนี่พี่น้องเอ้ย คือบิลลี่ก็บ่ได้ไปนอนพุ้น คันไปนอนพุ้นก็สบายแน่ มันก็บ่ไกล แบบตื่นเช้ามาแล้วก็ออกไปหาน้องโลด แต่ว่าบิลลี่นอนอยู่บ้านของบิลลี่เองพี่น้อง ค่ำมาแล้วกลับมานอนบ้านของบิลลี่เอง มานอนพี้แล้วก็ตื่นเช้ามาก็ขึ้นรถแล้วออกไป บางมื้อก็คันแม่นว่าคาเวียกก็สวยๆ จั่งได้ออกไปพี่น้องเอ้ยเนาะ คือน้องตุ้มก็มีแต่ว่าเอาใจช่วยหั้นแหละพี่น้องเอ้ยเนาะ ทางบิลลี่ก็จักสิว่าแนวใด บ่ให้ติกันนั่นแหละพี่น้องเอ้ยเนาะ คือบิลลี่ก็บ่ได้อยู่ใกล้น้องแน่ คันอยู่ใกล้ๆ ก็สิสะดวกสบาย เวลาสิคลอดสิหยังก็พอได้พาไปโรงหมออยู่ดอกพี่น้องเอ้ยเนาะ แต่ว่านี่ก็เฮาก็อยู่ห่างกัน บิลลี่ก็บ่ฮู้แน่นอนว่าน้องสิคลอดมื้อใด จักสิก่อนจักสิหลังพี่น้องเอ้ยเนาะ นี่ก็ใกล้สิฮอดสงกรานต์แล้วเด้พี่น้องเอ้ยเนาะ สงกรานต์แล้วนี่ก็ฝนอ้าลงมานี่ก็ห่วย บ้านโตบิลลี่ไปนี่ก็ไปบ่ได้แล้ว มันมื่นแล้ว คันแม่นว่าสิไปได้ก็มีแต่ว่าให้น้องใส่รถจักรและมาอยู่บ้านแม่ลาว หรือว่าในช่วงที่บิลลี่เข้าไปแหละ ใส่เครื่องใส่ของใส่รถใหญ่ของบิลลี่ออกมา จั่งสิได้ แต่น้องตุ้มกับทั้งพ่อแม่ลาวก็บ่ได้มีนะพี่น้องเอ้ยเนาะ พ่อแม่ลาวก็บ่ได้มีปานใด บัดนี้ลูกชายลาวก็อยากเอาเมียเนาะ ทางอันอ้ายของน้องตุ้มนี่ก็ ทางพ่อลาวก็ยุ่งคือกัน บัดนี้ทางพ่อทางแม่อากวางก็บ่ได้มี ลาวก็มีแต่สานหวดสาน อิหยังว่าสานหวดสานกระต่าประมาณนี้แหละพี่น้องเอ้ย แต่ละมื้อ บัดนี้เอื้อยลาวก็บ่ได้มีนะ เอื้อยอากวางก็เขามี เขาก็บ่ได้อันนั้นดอก มีก็บ่ถึงว่ามีแฮงดอก มีแต่พอแต่ได้กินใส่ปากเขาเจ้าแหละ แล้วก็รถจักรอีห่างคันหนึ่ง แล้วก็ไม้ตัวอยู่ตารางเฮือนที่ว่าน้องกวางลาวอยู่ตัวเก่านะ เฮือนตัวอยู่นำกันกับเอื้อยกับพ่อนั่น ไม้อยู่ในตารางน่ะ มันบ่แม่นไม้ของน้องกวางพี่น้องเอ้ยเนาะ มันเป็นไม้ของเอื้อยกับอ้ายลาวนั่นแหละพี่น้องเอ้ย ไม้เขาอยากเฮ็ดเฮือนเขาเนาะ ซึ่ง FC บางคนมันถามว่าเป็นหยังเด้ไม้อยู่ตารางนี่มันไม้ของผู้นั้นผู้นี้ คือส่วนหลายมันจะเป็นแบบว่าของเอื้อยกับของเอื้อย ของน้องกับของน้อง คือสมมุติว่าคือข้อยนี่เป็นอ้ายเนาะ ข้อยนี่หากับแฟนข้อยจั่งซี้นะ ข้อยหาไว้ ข้อยอยากสร้างเฮือนข้อย บัดนี้มันก็คือความหมายว่ามันจะแยกกันนะพี่น้องเอ้ย เขาจะบ่ได้อันนั้นกันปานใด คันนอกจากว่าเขาเฮ็ดเฮือนเฮ็ดหยังแล้วบ่มีบ่อนอยู่ก็เขาขออยู่นำกันอิหยังประมาณนี้นะ แต่ว่าเท่าที่บิลลี่เบิ่งหั่นมันคือสิยาก บ่คือแถวบ้านบิลลี่นะขออยู่นำกันได้ แต่ว่าอยู่พุ้นน่ะคือสิบ่ได้ เพราะว่ามันต้องอยู่ไผอยู่มัน อยู่ คันผู้ใดบ่มีก็อยู่กระตูบ ผู้ใดมีก็ได้อยู่เฮือนหลังใหญ่ คันหาเก่งแน่ นั่นแหละ บางคนถามว่า เอ้า เป็นหยังเขาคือบ่มีเฮือนนั่น คือมีเฮือนพ่อแม่เขาคือมีหั้นนะ เพราะว่าอยากอธิบายให้ FC เข้าใจนำ เพราะว่าบางคนเพิ่นก็ เพิ่นเบิ่งคลิปบิลลี่ตลอด เพิ่นก็สิเข้าใจ แต่ว่าบางคนเพิ่นก็ดนๆ เทื่อนึงมาเบิ่งคลิปบิลลี่ เพิ่นก็อาจจะบ่เข้าใจเนาะ แล้วก็เรื่องไม้เฮือนไม้กระต๊อบเฮือน มี FC ถามเข้ามาอีกแล้วพี่น้องเอ้ย เพิ่นว่าเป็นหยังว่าคือบ่ไปตัดไม้ตัดหยังมาเฮ็ด ไม้มันอึดมันยากแท้บ่ เพิ่นว่า ถามว่ามันอึดบ่ มันก็พอมีอยู่นะ แต่ว่าไม้ต้นใหญ่ๆ ใหญ่ๆ น่ะ มันบ่มีคือทางบ้านบิลลี่ เพราะว่าภูบ้านเขาเจ้าอะมันสิเป็นแบบว่า ขาดพวกไม้ใหญ่ๆ มันสิมีแต่ไม้น้อยๆ แต่ว่าไม้น้อยๆ ก็บ่แม่นว่าสิไปตัดสุ่มสี่สุ่มห้าตัดได้เด้พี่น้องเอ้ย มันสิอยู่ในดินของไผของมัน คือดินส่วนตัวนี้เป็นดินเขาเจ้านี่ ทางพี่เพิ่นเจ้าของเพิ่นก็หวงไว้แล้ว ไปตัดปุ๊บนี่ก็เป็นเรื่องเป็นความเด้พี่น้องเอ้ยเนาะ บางเทื่อก็มีการปรับใหม่กันอีก คันว่าไปตัดหลายก็ คันตัดหน่อยก็มีแต่ว่าเป็นความกัน หาพ่อบ้านหาอิหยังมาเว้าอีกได้พี่น้องเอ้ย บ่แม่นว่าง่ายนะ นั่นแหละ เขาเจ้าถึงเฮ็ดกระตูบอยู่ ลาวก็บ่ได้ขี้คร้านเด้ อากวางกับบิลลี่บอกให้ปัดโฮมลำไย ลาวก็ปัดพี่น้องเอ้ย เพราะว่าบิลลี่บอกลาวมื้อนั้นว่า จะปัดโฮมลำไยให้เมียได้นั่งเด้อ บ่อนนี้บ่อนนี้เมี้ยน มันจะสิได้แปนสิได้สะอาด แล้วก็บ่ให้ไผมาถิ่มหยังใส่ ลาวก็เมี้ยนเด้ บิลลี่ไปลาวก็เมี้ยนคักแน่ ซึ่งบิลลี่ไปก็ได้หอยกับปลากับหมากแตงไปฝากน้อง แต่ก็บ่ได้ซื้อหยังหลายดอกพี่น้อง ซื้อเทื่อเล็กเทื่อน้อย เพราะว่าคันสมมุติว่า คันได้ซี้นได้ปลาได้หยังไปหลายๆ เนี่ย มันสิเน่า เพราะว่าอยู่บ้านลาวน่ะ อยู่เฮือนลาวมันบ่มีตู้เย็น ตู้เย็นบ่มี แล้วบัดนี้มันก็เก็บรักษาบ่ได้พี่น้องเอ้ยเนาะ นั่นแหละ บิลลี่ถึงซื้อไปเทื่อเล็กเทื่อน้อยเนาะ สมมุติว่ามื้อนี้เข้าไปนี่เนาะ เอาอันนี้ไปฝาก มื้อนี้เข้าไปเอาอันนี้ไปฝาก คันมื้อใดบ่มีก็บ่ได้เอาไปฝากพี่น้องเอ้ยเนาะ หรือว่าถ้ามีเพิ่นฝากเงินมาให้ซื้อนั่นซื้อนี่ บิลลี่ก็จั่งสิได้ไปซื้อให้น้องจั่งซี้นะ เฮ้ย บิลลี่ก็มีแต่ว่าสิฝากนำ FC ประมาณนั้นแหละพี่น้องเอ้ยเนาะ เพราะว่าทางน้องตุ้มก็มีแต่ติดตามถ้าเบิ่งนำกันนั่นแหละพี่น้องเอ้ยเนาะ เอาใจช่วยนำกันนั่นแหละ คือทางบิลลี่ก็ตัดสินใจลำบากคือกันเนาะ แบบว่าแต่ละอย่างแต่ละอันก็บ่ได้คิดบ่ได้ฮู้เบิดซุอย่างเนาะ บิลลี่ย้านมันเกิดขึ้นมาปุ๊บปุ๊บปั๊บแหละ มันตั้งรับบ่ทันนั่น สำหรับเรื่องน้องตุ้มนี่ คิดย้านตัวนั้นพี่น้องเอ้ยเนาะ เกิดมาปุ๊บปุ๊บปั๊บแล้ว โอ้ย เฮาก็อยู่คนละหม่องซ้ำพี่น้องเอ้ยเนาะ จักสิเฮ็ดแนวใด จักสิซอยน้องแนวใด บัดนี้เบอร์โทรโทรศัพท์ก็บ่มี จักสิติดต่อกันแบบใด คันแม่นว่ามีเบอร์มีหยังได้โทรใส่กันก็ไคแน่ พอได้แล่นไปลัดเอากันอย่างน้อยก็ สมมุติลาวออกมาแต่บ้านปึ๊บ เฮาก็แล่นไปลัดอยู่พี้ มันก็สิไคแหน่พี่น้องเอ้ยเนาะ มันก็สิบ่ไกลปานใด แต่อันนี้โทรศัพท์ก็บ่มี อิหยังก็บ่มี จักสิติดต่อกันได้ใด สำหรับเขตหนองกวางพี่น้องเอ้ยเนาะ เอ้า ก็มีแต่ว่าสำหรับคลิปนี้บิลลี่ก็สิฝากนำ FC ประมาณนี้นะพี่น้องเอ้ยเนาะ ถ้าว่าผิดพลาดประการใดขอโทษขออภัยนำ FC เบิดสู่คู่สู่คนนะพี่น้องเนาะ ทางบิลลี่ก็เดี๋ยวสิเข้าไปจอบน้องเรื่อยๆอยู่ มีแต่บ่ได้ปะดอกพี่น้องเอ้ยเนาะ มีหยังก็สิเข้าไปเบิ่งไปแยงน้องนั่นแหละ ส่ำที่บิลลี่เบิ่งได้นั่นแหละพี่น้องเอ้ยเนาะ ถ้าหากว่าเป็นจั่งใดก็สิฝากฝังไว้นำเบาใจอีกคนหนึ่งพี่น้องเอ้ยเนาะ ให้เบาใจเพิ่นช่วยอีกแฮงหนึ่งพี่น้องเอ้ย เพราะเบาใจเพิ่นก็เข้าไปอยู่ เห็นเพิ่นเข้าไปแต่มื้อนั้นพู้นแหละ แล้วก็ยังบ่เห็นกันอยู่ป่านนี้พี่น้องเอ้ย เบาใจเพิ่นก็ลงไปทางเขตเซทมวก บิลลี่ก็ขึ้นทางเหนือ แบบเพิ่นลงเขตลุ่ม บิลลี่ขึ้นเขตเหนือนะพี่น้องเอ้ยเนาะ แต่ว่าโดนๆแล้วเฮาเห็นกันแล้วเฮาก็ชวนกันไปทางนั้นทางนี้ แต่ว่าบ่ค่อยได้ไปนำกันนะ แต่ว่าโดนๆจั่งได้ไปนำกันเทื่อหนึ่งพี่น้องเอ้ยเนาะ เพราะว่าต่างคนต่างมีเวียก ของบิลลี่ก็มีเวียกทางบิลลี่ทางพี้ คือเบาใจลาวก็มีเวียกลาวทางพี้พี่น้องเอ้ยเนาะ โอเคพี่น้อง สำหรับคลิปนี้ฝากกดไลค์กดแชร์เด้อ แล้วก็กดติดตามเพื่อเป็นกำลังใจให้บิลลี่ได้เฮ็ดคลิปต่อไปเด้อพี่น้อง สำบายดี